నమస్తే న్యూస్ 9 టుడేకి స్వాగతం. మాదాపూర్లోని హైటెక్స్ లో ఈ నెల 26, 27, 28వ తేదీలలో CNC ఎక్స్పో 2022ను నిర్వహించారు. ఈ ఎక్స్పోలో ప్రముఖ కేబుల్ నెట్వర్కింగ్ కంపెనీ GTPL తమ స్టాల్లో కేబుల్ OTT ఇంటర్నెట్ కు సంబంధించిన అత్యాధునిక పరికరాలను కస్టమర్లకు చేరువ చేసేందుకు అందుబాటులోకి తీసుకువచ్చింది. ఈ సందర్భంగా సంస్థ వైస్ ప్రెసిడెంట్ మనోజ్ దుబేతో మా న్యూస్ 9 టుడే రిపోర్టర్ ఫేస్ టు ఫేస్. GTPL ప్రేక్షకులకు, ఆపరేటర్లకు, బ్రాడ్కాస్టర్లకు GTPL 16వ సంవత్సర శుభాకాంక్షలు. ఇంతకుముందు కేబుల్ ఆపరేటర్స్కి కేవలం కేబుల్ రెవెన్యూ మాత్రం మిగిలేది. కేబుల్తో పాటు బ్రాడ్బ్యాండ్ రెవెన్యూ ప్లస్ OTT రెవెన్యూ కలిపి ఒక కొత్త బిజినెస్ మోడల్ తీసుకొస్తాము. ఇంతకుముందు కేబుల్ ఆపరేటర్స్ని కేవలం LCOకి గుర్తించేవాళ్ళు. ఈరోజు మేము LBO మోడల్ని తీసుకొస్తున్నాము. అంటే లోకల్ బిజినెస్ ఆపరేటర్ ఆర్ లోకల్ బ్రాడ్బ్యాండ్ ఆపరేటర్. ఈ బ్రాడ్బ్యాండ్ ఆపరేటర్ కాకుండా GRP అనే ఒక మోడల్ కూడా తీసుకొస్తున్నాము. దాంట్లో GTPL రీటైల్ పార్ట్నర్. సో GTPL రీటైల్ పార్ట్నర్లో OTT సర్వీసెస్, బ్రాడ్బ్యాండ్ సర్వీసెస్, కేబుల్ సర్వీసెస్ అందించబోతున్నాము. ఇది ఒక రెవెన్యూ షేర్ మోడల్ ఉంటుంది. కేబుల్ ఆపరేటర్కి ఈరోజు కేబుల్ బిజినెస్లో బ్రాడ్కాస్టర్స్కి, MSOకి, కేబుల్కి ఏ విధమైన రెవెన్యూ షేర్ ఉందో అదేవిధంగా OTT ఆపరేటర్స్కి, OTT ప్రొడ్యూసర్స్కి ప్లస్ MSOస్కి ప్లస్ కేబుల్స్కి రెవెన్యూ షేర్ ఇస్తున్నాము. ఇంతకుముందు కేబుల్ ఆపరేటర్ ఏ విధమైన రెవెన్యూ ఉండేదో దానికన్నా మెరుగైన రెవెన్యూస్ త్రూ బ్రాడ్బ్యాండ్, త్రూ OTT మేము అందబోతున్నాం. ఇండియాలో ఆల్మోస్ట్ ఆల్ వరల్డ్లో అందరికన్నా చీపెస్ట్ ఎంటర్టైన్మెంట్ ఇస్తున్నాము. మీరు చూస్తే మిగతా డెవలప్డ్ కంట్రీస్లో, యూరోపియన్ కంట్రీస్లో ఆర్ అమెరికాలో ఆర్ మిగతా ప్లేసెస్లో ఈరోజు ఒక సామాన్య ప్రేక్షకుడికి సామాన్యమైన ఛానల్స్ కావాలన్నా దాదాపు ఒక 10,000 రూపాయలు పడుతుంది. ఆల్మోస్ట్ ఆల్ ఒక $120 ఒక సామాన్య 300 to 400. ఈ 300 to 400లో ఇంకో 200, 300 యాడ్ చేస్తే దాంట్లో బ్రాడ్బ్యాండ్ ప్లస్ OTT యాప్స్ కూడా మేము ఇస్తాం.